3 ದಿವಸ ರಾಜ್ಯ ಸರ್. ದೊಡ್ಡ ಇತಿಹಾಸ ಇತ್ತು ಸರ್ ಈ ಕರ್ನಾಟಕದ ಶಾಸನಸಭೆಗೆ. ನೋಡಿ, ವೈಕುಂಠ ಬಾಳಿಗಾವ್ ಅವರ ಕಾಲದಿಂದ ಇಲ್ಲಿವರೆಗೆ ಅದರಲ್ಲಿ ತಾವು ಸುಮಾರು ವರ್ಷ ಇದಕ್ಕೆ ಗೌರವ ತಂದು ಕೊಟ್ಟಿದ್ರಿ. ಪ್ಲೀಸ್ ಲೆಟ್ ಇಟ್ ನಾಟ್ ಗೋ ಇನ್ ವೈನ್. ಅದು ಕೊಚ್ಕೊಂಡು ಹೋಗಕ್ಕೆ ಅವಕಾಶ ಕೊಡಬೇಡಿ ಅಷ್ಟೇ ನಮ್ಮ ನಿವೇದನೆ. ನಾವು ಒಂದೇ ಸಮ ತಮ್ಮಲ್ಲಿ ಗೌರವ ಇಟ್ಟು ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತಾ ಇದ್ದೀವಿ. ಏನಾದ್ರೂ ಮಾಡಿ ಇತ್ಯರ್ಥ ಇಶ್ಯೂ ಮಾಡಿ. ಎಷ್ಟು ದಿವಸ ಮಾತಾಡ್ತಾ ಹೋದ್ರು ಇದೇ ಆಗುತ್ತೆ ಬಿಟ್ರೆ ಏನಾಗ್ಲಿಲ್ಲ. ಇಲ್ಲಿ ಏನು ಸೀರಿಯಸ್ ಆದ ಘಟನೆಗಳು ನಡೀತಿಲ್ಲ. ದಿವಸ ಸೇರ್ಸೋದು ಒಳ್ಳೆ ಚಿಕ್ಕ ಮಕ್ಕಳು ಮಾತಾಡೋ ಸ್ಟೇಜ್ ಬಂದಿದೆ. ಸೋಮವಾರ ಎಲ್ಲ ಆಗುತ್ತೆ ಬಿಡ್ರಿ, ಗುರುವಾರ ಎಲ್ಲ ಆಗುತ್ತೆ ಬಿಡ್ರಿ, ಶನಿವಾರ ಎಲ್ಲ ಆಗುತ್ತೆ ಬಿಡ್ರಿ, ಇದೊಂದು ನಾಟಕ ಕಂಪ್ನಿ, ಹಿರಣ್ಯನಲ್ಲಿ ಸತ್ತೋದ್ರು ಈ ಕಂಪ್ನಿ ನಡೀತಾ ಇದೆ ಅಂತ ಮಾತಾಡೋ ಸ್ಟೇಜ್ಗೆ ನಾವು ಬಂದು ನಿಂತಿದ್ದೀವಿ. ನಾವು ಸ್ವಲ್ಪ ಸುಪ್ರೀಂ ಕೋರ್ಟ್ ತಮ್ಮನ್ನ ಹೇಗೆ ಗೌರವಿಸಿ ಒಂದು ಸಂವಿಧಾನಾತ್ಮಕ ಹುದ್ದೆ ನಿಮ್ಮ ಕಾರ್ಯಕಲಾಪಗಳಲ್ಲಿ ಬಾಯಾಕಿಲ್ಲ ಅಂತಾರೆ, ಈ ಶಾಸನಸಭೆನೂ ಕೂಡ ಸುಪ್ರೀಂ ಕೋರ್ಟ್ಗೆ ಅಷ್ಟು ಗೌರವ ಕೊಡಬೇಕು ಅನ್ನೋದು ನನ್ನ ನಿವೇದನೆ. ಈ ಶಾಸನಸಭೆ ಕೂಡ ಗವರ್ನರ್ಗೆ ಅಷ್ಟು ಗೌರವ ಕೊಡಬೇಕು ಅನ್ನೋದು ನಮ್ಮ ನಿವೇದನೆ. ಇವ್ರು ಆಡೋ ಯಾವ ಮಾತುಗೂ, ಇವ್ರು ಮಾತಾಡ್ತಿರೋ ಟೀಕೆಗೆ ಸುಪ್ರೀಂ ಕೋರ್ಟ್ ಬಗ್ಗೆ ಗವರ್ನರ್ ಬಗ್ಗೆ ನಮ್ಮ ಸಹಮತ ಇಲ್ಲ. ಸ್ಪಷ್ಟವಾಗಿರ್ಬೇಕು. ಲೆಟ್ ಇಟ್ ನಾಟ್ ಬಿ ಟ್ರೀಟೆಡ್ ಆಸ್ ಕನ್ಸೆನ್ಸ್ ಆಫ್ ದಿ ಹೌಸ್. ನಾನು ಬಹಳ ಸ್ಪಷ್ಟವಾಗಿ ಅದಕ್ಕೆ ಸಂವಿಧಾನ ಬಗ್ಗೆ ವಿ ಆರ್ ಅಗೇನೆಸ್ಟ್ ಡಿಸ್ಕಸಿಂಗ್ ಮ್ಯಾಟರ್ಸ್ ವಿಚ್ ಆರ್ ಸೀಸ್ಡ್ ಆಫ್ ದಿ ಸುಪ್ರೀಂ ಕೋರ್ಟ್ ಇನ್ ದಿ ಅಸೆಂಬ್ಲಿ. ನಾನು ತಮಗೆ ಕನ್ವಿನ್ಸ್ ಮಾಡೋದಷ್ಟೇ ನನ್ನ ಕೆಲಸ. ಎರಡನೇದು, ಸನ್ಮಾನ್ಯ ಗವರ್ನರ್ ಬಗ್ಗೆ ಎಷ್ಟು ಸಲ ಮಾತಾಡ್ತಿದ್ದೀವಿ ಸರ್. ನಾನು ನಿನ್ನೆ ಸೂಕ್ಷ್ಮವಾಗಿ ಹೇಳಿದೆ, ಆ ಗವರ್ನರ್ ಋಣದಾಗೆ ನೀವು ಅಲ್ಲಿ ಕೂತಿರೋದು ಅಂತ. ಆ ಗವರ್ನರ್ 24 ಗಂಟೆ ಒಳಗೆ ಮಾಡಿಂತ ಕುಂಡಿಸಿದ್ದು ಹಿಂಗ ಆಡಿಸ್ಬಾರ್ದು ಒಬ್ಬ ಮನುಷ್ಯನ ಅಂತ. ಯಾರೋ ಒಂದು ಶಾಸನಸಭೆ ಕೊಡ್ತಿರೋ ಗೌರವನ ಯಾರು ಇಂಟರ್ಫಿಯರ್ ಆಗಬಾರ್ದು ಅನ್ನೋದು ಮೊದಲನೇ ಮಾತಾಡಿದ ನಾನು ನಂಜೇಗೌಡರು ಸರ್ ತಮ್ಮೆದುರಿಗೆ. ಕೋರ್ಟ್ ಇಂಟರ್ಫಿಯರ್ ಆಗಬಾರ್ದು ಇಲ್ಲಿ ಅಂತ. ಕೋರ್ಟ್ ಇಂಟರ್ಫಿಯರ್ ಆಗಲೇಬೇಕು, ಗವರ್ನರ್ ಮತ್ತೊಂದು ಇಂಟರ್ಫಿಯರೆನ್ಸ್ ಆಗಲೇಬೇಕು ಅನ್ನೋ ಸ್ಥಿತಿನ ಯಾರು ನಿರ್ಮಾಣ ಮಾಡ್ತಾವ್ರೆ ತಾವು ಅರ್ಥ ಮಾಡ್ಕೊಂಡು. ನಾವು ವಿ ಆರ್ ನಾಟ್ ಫಾರ್ ದಟ್. ಐ ಆಮ್ ನಾಟ್ ಫಾರ್ ಅಟ್ ಲೀಸ್ಟ್ ಯು ಕ್ಯಾನ್ ಟ್ರಸ್ಟ್ ಮಿ. ಐ ಆಮ್ ನಾಟ್ ఫర్ దట్ ఇంటర్ఫియరెన్స్. రైట్, కర్ణాటక సంక్షోభానికి ఇవాళే తెరపడబోతున్నట్లు తెలుస్తోంది. కాసేపట్లో ఓటింగ్ జరగబోతున్నట్లు తెలుస్తోంది. కన్నడ రాజకీయం కీలక ఘట్టానికి చేరుకుంది. గంటకి ఆసక్తి మలుపులు తిరుగుతోన్న కన్నడ రాజకీయం డైలీ సీరియల్ను తలపిస్తోంది. మొత్తానికి అర్ధరాత్రి అయినా కూడా ఇవాళే బలపరీక్ష జరగబోతున్నట్లు తెలుస్తోంది. 9 గంటల లోపు బలపరీక్ష నిరూపించుకోవాలని స్పీకర్ రమేష్ కుమార్ స్పష్టం చేశారు. మరొకవైపు ఓటింగ్కు ముందే ముఖ్యమంత్రి కుమారస్వామి రాజీనామా చేస్తారని ప్రచారం జరిగింది. ఈ నేపథ్యంలోనే కుమారస్వామి రాజీనామా చేస్తున్నట్లుగా చూపిస్తున్నటువంటి ఒక పత్రాన్ని కుమారస్వామి అసెంబ్లీలో చూపిస్తూ ఉన్నారు. మరి అది రాజీనామా పత్రమా లేకపోతే ఇంకేమైనా వ్యవహారం అనేది తెలియాల్సి ఉంది. కుమారస్వామి సంతకం అయితే కనిపించట్లేదు. సంథింగ్ ఒక సార్ అంటూ ఒక నివేదిస్తూ మ్యాటర్ రాసినట్లు కనిపిస్తోంది కుమారస్వామి. ఐ థింక్ అది రాజీనామా పత్రమే అయితే కనుక స్పీకర్కి సమర్పించబోతున్నట్లు తెలుస్తోంది. మా ప్రతినిధి రవిచంద్ర ఉన్నారు ఫోన్ లైన్లో సిద్ధంగా. రవిచంద్ర, తాజా డెవలప్మెంట్స్ ఏంటి కర్ణాటక అసెంబ్లీలో? గోపి, ఏదైతే కర్ణాటక అసెంబ్లీలో ఈ రోజు బల పరీక్ష నిర్వహించాలనే విషయంలో ఉదయం నుంచి కూడా గందరగోళం నెలకొందని చెప్పొచ్చు. గంట ఆలస్యంగా ప్రారంభమైన అసెంబ్లీలో పలు దఫాలు వాయిదా పడుతూ వచ్చింది. పలు మాటలు స్పీకర్ తో ఇరు పార్టీలు కలిసి చర్చించడం జరిగింది. అయితే ఈ రోజు అర్ధరాత్రి అయినా సరే ఎట్టి పరిస్థితుల్లోనూ ఈ రోజు ప్రభుత్వం బల నిరూపణ చేసుకోవాల్సింది. ఈ విషయంలో ఎలాంటి వాయిదాలు వేసే అవకాశం లేదు. ఏ టైం అయినా కూడా అంతకు వరకు ఉంటాను, లేదని పక్షంలో తానే రాజీనామా చేస్తారని చెప్తూ స్పీకర్ రమేష్ కుమార్ స్పష్టంగా ప్రభుత్వం చేశారు. అయితే కుమారస్వామి మాత్రం ఏదైతే ముఖ్యమంత్రి కుమారస్వామి మాత్రం 2 రోజులు గడువు కావాలని స్పీకర్ కోరుతున్నారు. అందుకు స్పీకర్ అంగీకరించడం లేదు. మరోవైపు ఏదైతే ఉందో ఈ రోజు ఏ టైం అయినా కానీ ఖచ్చితంగా విశ్వాస పరీక్ష నిర్వహించాల్సిందే అని చెప్పి మరోవైపు బీజేపీ పట్టుబడుతోంది. అయితే బీజేపీ ఇటు జేడీఎస్ కాంగ్రెస్ సభ్యుల మాట ఏదైతే నేతలు మాట్లాడుతున్న సమయంలో వారు చేస్తున్న ఆలోచనతో అసెంబ్లీలో గందరగోళం నెలకొంది. అయితే ఇప్పుడు చూస్తున్న మన పరిస్థితిని చూస్తుంటే ఇప్పటికే 7 గంటలప్పుడే గవర్నర్ కలవాల్సిన కుమారస్వామి అసెంబ్లీ సమావేశాలు ఆలస్యం కావడంతో ఆయన గవర్నర్ వచ్చే సమయాన్ని వాయిదా వేస్తున్నారు. అయితే ప్రస్తుత తాజా పరిస్థితులను బట్టి చూస్తే కాసేపట్లో ఖచ్చితంగా ముఖ్యమంత్రి కుమారస్వామి తన పదవికి రాజీనామా చేస్తూ ఖచ్చితంగా రాజీనామా పత్రాన్ని సమర్పించే అవకాశం ఉంది. అంతేగాక స్పీకర్ ఏదైతే ఈ బల పరీక్ష నిర్వహించేందుకు రమేష్ కుమార్ పూర్తిగా సంసిద్ధత వ్యక్తం చేశారు. ఈ రోజు ఎట్టి పరిస్థితుల్లో సభ వాయిదా పడదు, ఖచ్చితంగా బల నిరూపణ తర్వాతే వాయిదా పడుతుందని చెప్పడం జరిగింది. ఈ నేపథ్యంలో స్పీకరే దీన్ని అంటే ముందుకు నడిపించడానికి నిర్ణయం తీసుకున్న నేపథ్యంలో ఇంకా సంకీర్ణ ప్రభుత్వం దాదాపుగా ఇంకా కొనసాగే అవకాశం అయితే కనిపించట్లేదు. ఎందుకంటే తిరుగుబాటు ఎమ్మెల్యేలంతా కూడా ముంబైకి పరిమితమైనారు కాబట్టి ఇప్పుడు ఏదైతే బల నిరూపణ పెడతారో అంత ఆటోమేటిక్ గా ప్రభుత్వం పడిపోయే అవకాశం ఉంది. తిరిగి ఉన్న సంఖ్యాబలంగా రేపు గవర్నర్ కలిసి ఏదైతే బీజేపీ నేతలు
రామని ఎక్కువ సంఖ్య ఉన్న మమ్మల్ని ఆహ్వానించాలని చెప్పి పోయే అవకాశం ఉంది. బల పరీక్షకు సంబంధించి ఇవాళ బల పరీక్ష జరిగే అవకాశం ఉందనుకోవచ్చా? ఏ టైం అయినా, లేకపోతే రేపు స్పీకర్ ఆ 15 మంది ఎమ్మెల్యేలు కలవాలంటూ స్పీకర్ మళ్ళీ ఆదేశించిన నేపథ్యంలో ఆ 15 మంది ఎమ్మెల్యేలు కలిసిన తర్వాత బల పరీక్ష జరిగే అవకాశం ఉందా? ఇవాళే బల పరీక్షకు వెళ్లే అవకాశం ఉందా? అంటే సాయంత్రం వరకు కూడా రేపు 12 మంది ఎమ్మెల్యేలుకి ఏదైతే స్పీకర్ ఆహ్వానం పంపారో ఆ మేరకు రేపు బలపరీక్ష జరుగుతుందని అందరూ ఊహించారు. కానీ ఈ రోజు చెప్తున్నారు, బీజేపీ సభ్యులు ఒక పక్క పట్టుబడుతుంటే ఈ స్పీకర్ రమేష్ కుమారే చెప్తున్నారు, ఈ రోజు ఎంతసేపు అయినా సరే, అర్ధరాత్రి అయినా సరే ఖచ్చితంగా బల నిరూపణ చేసుకోవాల్సిందని స్పీకరే స్పష్టం చేశారు రమేష్ కుమార్. ఇంకా కాబట్టి వేరే అవకాశం లేదు, ఎట్టి పరిస్థితుల్లో ఖచ్చితంగా గడువు పెంచి బల పరీక్ష గడువు పెంచేందుకు కూడా నిరాకరించారు స్పీకర్. ఒకవేళ అలాంటి పరిస్థితి వస్తే నేనే రాజీనామా చేస్తాను, ఇంక ఎంత మాత్రం దీన్ని ఉపేక్షించలేదు, ఖచ్చితంగా ఏ సమయం అయినా కూడా ఖచ్చితంగా స్పీకర్ ఇచ్చిన గడువు 9 గంటల లోపు బల పరీక్ష జరగాలి అని అంటూ స్పీకర్ గడువు ఇచ్చారు. 9 గంటలు అయిపోయింది ఆల్రెడీ. సో ఏ టైం అయినా కానీ ఇవాళే బల పరీక్ష జరగబోతోంది అనుకోవచ్చు. ఇంకా అంటే బల పరీక్ష నిర్వహించే ముందు మామూలుగా చర్చకు అవకాశం ఇస్తారు కాబట్టి 3 రోజులుగా ఈ చర్చ జరుగుతూనే వస్తుంది. అయితే ఈ రోజు కూడా ఆ చర్చ పేరుతో వాయిదా వేయించుకొని వెళ్లాలనే ఆలోచన చేసినప్పటికీ సంకీర్ణ ప్రభుత్వము అందుకు ఇప్పుడు ఎవరైతే స్పీకర్ ఉన్నారో స్పీకరే గట్టిగా చెప్తున్నారు, ఖచ్చితంగా ఈ రోజే బల పరీక్ష చేసుకోవాల్సిందే, అది ఎంత సమయం అయినా సరే ఖచ్చితంగా సజావుగా నిర్వహిస్తాము, ఖచ్చితంగా బలపరిచి జరగాల్సిందని చెప్పి స్పష్టం చేశారు స్పీకర్. అవసరమైతే స్పీకర్ కూడా ఏమన్నా ఒత్తిడికి గురవుతున్నట్లు అనుకోవాలా మనం గత కొన్ని రోజులుగా జరుగుతున్న పరిణామాలను బట్టి? ఎందుకంటే కంప్లీట్ గా అటు సుప్రీంకోర్టు స్పష్టతను ఇవ్వకపోవడం, ఇటు గవర్నర్ లేఖలు రాయడం, ఇటు అసెంబ్లీలోనేమో బల పరీక్షకు ముందుకు రాకపోవడం, వాయిదా వేయాలంటూ కోరడం ఒకళ్ళేమో బల పరీక్ష జరపాలంటాం. ఈ నేపథ్యంలోనే స్పీకర్ ఒత్తిడికి గురయ్యే 9 గంటల లోపు గనక బల పరీక్ష జరగకపోతే నేనే రిజైన్ చేస్తాననేటువంటి తీవ్రమైన నిర్ణయాన్ని ప్రకటించడం అంటే ఒత్తిడికి గురవుతున్నాడు అనుకోవాలా? అంటే ఇక్కడ మనం గమనించాల్సిన కీలకమైన అంశం ఏంటంటే, ఇప్పుడు ఏదైతే ఈ వారం రోజులుగా వాయిదా వేస్తూ వచ్చినప్పటికీ ఏదైతే తిరుగుబాటు ఎమ్మెల్యేలు ఎవరైతే ఉన్నారో వారిలో ఒక్కరిని కూడా వీళ్ళు రప్పించుకునే లేకపోయారు, ఎవరు కాంగ్రెస్ కానీ అటు జేడీఎస్ కానీ. తిరుగుబాటు ఎమ్మెల్యేలు ఒకటే చెప్పారు, కుమారస్వామి ముఖ్యమంత్రి రాజీనామా చేసేంత వరకు మేము బెంగళూరు అడుగు పెట్టాము అని చెప్పి తీసుకుంటూ కూర్చున్నారు వారు. రెండోది, ఇప్పటికే ఇన్ని అవకాశాలు ఇచ్చినప్పుడు కూడా కుమారస్వామి గారి నుంచి కానీ అటు సిద్ధరామయ్య నుంచి కానీ ఆ దిశగా ప్రభుత్వాన్ని నిలబెట్టుకునే ప్రయత్నాలు ఎవరైతే చేశారో ఆ ప్రయత్నాలు ఏవి కూడా తొలికి రాలేదు. రవిచంద్ర కంప్లీట్ గా సిద్ధరామయ్య ఒక్కడే ముఖ్యమంత్రి పదవికి రాజీనామా చేస్తే, లేకపోతే కాంగ్రెస్ కి ముఖ్యమంత్రి పదవిని ఇస్తే ఎమ్మెల్యేలు వస్తారు అనుకోవడానికి లేదు. కంప్లీట్ గా వాళ్ళు ఈ సంకీర్ణ కూటమి కలయికని వ్యతిరేకిస్తున్నట్లే అనుకోవాలి ఇంకా ఎవరైతే రాజీనామా చేసిన ఎమ్మెల్యేలు. ఎందుకంటే ఆల్రెడీ ఆఫర్లన్నీ వెళ్ళినాయి వాళ్ళకి, మంత్రి పదవులు ఇస్తామన్నారు. కుమారస్వామి ముఖ్యమంత్రికి రాజీనామా చేసి మల్లికార్జున ఖర్గేని ముఖ్యమంత్రిగా చేయడానికి మాకు అభ్యంతరం లేదంటే నిన్న దేవేగౌడ ప్రకటించారు. సో ఈ నేపథ్యంలో ఈ ప్రతిపాదనలన్నింటికీ ఎమ్మెల్యేలు వ్యతిరేకించారంటే ఎమ్మెల్యేలు కోరుతుంది ఏంటి అసలు ప్రధానంగా? అంటే తిరుగుబాటు ఎమ్మెల్యేల విషయంలో కాంగ్రెస్ పార్టీ చేసిన ఏదైతే తప్పిదం ఉందో ఆ తప్పిదమే ఇప్పుడు వారిని వెంటాడుతుంది. ఏదైతే సిద్ధరామయ్య ముఖ్యమంత్రి కావాలనే యోచనతో తనకు సంబంధించిన 4 ఎమ్మెల్యేలతో పాటు రామలింగారెడ్డితో చర్చించి మరో జేడీఎస్ ఎమ్మెల్యేల ముగ్గురు కూడా కలిసి తిరుగుబాటుకు యాక్చువల్గా వ్యూహం రచించారని, ఆ వ్యూహంలో ఏదైతే రాజీనామాలు ఉపసంహరించి సిద్ధరామయ్యను ముఖ్యమంత్రి చేస్తే మాకు ఎలాంటి అభ్యంతరం లేదని చెప్పి ప్రారంభంలో చెప్పారు. కానీ చెప్పిన ఎవరైతే ఈ రాజీనామా చేసిన ఎమ్మెల్యేలు చెప్పారో వెంటనే దీన్ని ఆశ్రయంగా చేసుకున్న బీజేపీ ఒక్కసారిగా వారిని వాళ్ళ కనసనల్లోకి తీసుకుంది 14 మంది ఎమ్మెల్యేని. ఇప్పుడు 12 మంది ఎమ్మెల్యేలు ఎవరైతే వాళ్ళ కనసనల్లో ఉన్నారో వాళ్ళంతా కూడా ఇప్పుడు బీజేపీ కనసనల్లో ఉన్నారు. ఈ అటు కాంగ్రెస్ కానీ జేడీఎస్ కి అందుబాటులో లేరు. 14 రోజులు గడిచినప్పటికీ ఇది కొరికి రాకపోవడంతో ఇంక తప్పని పరిస్థితిలో ఇప్పుడు బల పరిస్థితి సిద్ధమయ్యారు. స్పీకర్ కూడా అదే నిర్ణయాన్ని తీసుకుంటున్నారు. రైట్ రవిచంద్ర, థ్యాంక్ యూ. తర్వాత ఎగ్జిక్యూటివ్ ఎడిటర్ సాయిరామ్ గారు ఉన్నారు ఫోన్ లైన్ లో సిద్ధంగా. సాయిరామ్ గారు, కర్ణాటకలో జరుగుతున్న పరిణామాలు కంప్లీట్ గా కాంగ్రెస్ జేడీఎస్ సంకీర్ణ ప్రభుత్వం ఏమాత్రం కనీసం దింపుడుగళ్ళం ఆశ అన్నా ఉండట్టేనా స్పీకర్ నిర్ణయంతో? దాదాపు గత కొన్ని రోజులుగా జరుగుతున్నటువంటి ఒక రాజ్యాంగపరమైన సంక్షోభానికి ఈ రోజు తెరపడే సూచనలే కనిపిస్తున్నాయి గోపి. ముఖ్యంగా స్పీకర్ చేతిలో నిర్ణయాధికారం వచ్చిన తర్వాత స్పీకర్ కూడా తీవ్రమైనటువంటి ఒత్తిడికి గురవుతున్నారు. 2 సార్లు గవర్నర్ నుంచి, రాజ్యాంగబద్ధమైన ప్రథమ పౌరుడు, అతని నుంచి 2 సార్లు లేఖ రావడము, మరోవైపు సుప్రీంకోర్టు కూడా స్పీకరే నిర్ణయం తీసుకోవాలనే ఆ బాధ్యతను పెంచడము. ఇంకోవైపు చూస్తే కనుక నెంబర్ గేమ్ లో ఖచ్చితంగా అధికార పక్షమైనటువంటి జేడీఎస్ కాంగ్రెస్ కి అంకెలు ఏమాత్రం అనుకూలంగా లేకపోవడము, దీర్ఘకాలం వాయిదా వేయడం వల్ల అంటే సభా నిర్వహణకు సంబంధించి తనపైన తీవ్రమైనటువంటి ఆరోపణలు విమర్శలు రావడము. ఇంకోవైపు ఒకవేళ ఇంతవరకు టైం ఇచ్చినప్పటికీ కూడా అధికార పక్షము ఏ రకంగానూ కూడా
అసమ్మతి ఎమ్మెల్యేలు ఎవరైతే రాజీనామా చేస్తారో వారిని సానుకూలంగా మలుచుకుని తమ వైపు తెచ్చుకోలేనటువంటి పరిస్థితి. ఓవరాల్ గా సిచ్యువేషన్ అంతటినీ కూడా అధ్యయనం చేసిన తర్వాత స్పీకర్ ఈ ప్రభుత్వం నిలబెట్టడం అనేది చాలా కష్టసాధ్యమైనటువంటి అంచనాకు వచ్చినట్లుగానే చెప్పుకోవాలి. ఆయన్ను కోరుతున్నా అంటే ముఖ్యమంత్రి కుమారస్వామి కోరుతున్నట్లుగా 2 రోజులు గడువిచ్చినప్పటికీ తనపైన అభియోగాలు ఆరోపణలు రావడం మినహా మరో రకంగా ప్రభుత్వం తన బలాన్ని నిరూపించుకుంటుంది అనేటటువంటి నమ్మకం కూడా స్పీకర్ కు లోపించిందని చెప్పాలి. ఈ నేపథ్యంలో స్పీకర్ ఒక కఠినమైనటువంటి డిసైసివ్ ఖచ్చితంగా ఒక నిర్ణయం తీసుకోవాలనుకుని ఈ రోజు ఎట్టి పరిస్థితుల్లోనూ కూడా సభ సజావుగా ఉండే వరకు కూడా వేచి చూసి ట్రస్ట్ ఓటుకు వెళ్తానని చెప్పారు. ఈ పరిస్థితుల్లో చూస్తే కనుక కుమారస్వామి రాజీనామాని తన వద్ద ఉంచుకుని తాను రాజీనామా చేయడానికి సిద్ధపడుతున్నట్లుగా చెప్పడము, ఒకవేళ ట్రస్ట్ ఓటుకి వెళ్లాల్సి ఉంటే కనుక దానికి ముందుగానే రాజీనామా ఇచ్చేస్తే ఈ సంక్షోభానికి తెరబడినట్లుగానే ప్రభుత్వం కూలిపోయినట్లుగానే చెప్పాల్సి ఉంటుంది. కృష్ణసాయిరామ్, ఇవాళే ఓటింగ్ జరిగి ఒకవేళ బీజేపీ ప్రభుత్వం మెజారిటీ నిరూపించుకుంటే గనక బీజేపీ ప్రభుత్వాన్ని ఏర్పాటు చేస్తే ఈ 15 మంది రాజీనామాలు చేసిన 15 మంది ఎమ్మెల్యేల పరిస్థితి ఏంటి? ఇంకా ఇది అంటే ఇక్కడ బల నిరూపణకి ఎమ్మెల్యేలకి ఒక రకంగా చూడాలంటే సంబంధం లేదనే చెప్పాలి. ఈ రోజు సభకి 205 మంది సభ్యులు హాజరయ్యారు. ఇది అటు చూస్తే కనుక కాంగ్రెస్ బలం 100 లోపుకే పరిమితం అయితే భారతీయ జనతా పార్టీకి సంబంధించి 105 వరకు ఉన్నది. ఈ ఓవరాల్ గా చూస్తే కనుక నెంబర్ 15 మంది ఎమ్మెల్యేలు రేపు వారికి సంబంధించినటువంటి విచారణ ఉంది. అంటే అనర్హత లేదంటే రాజీనామాలకు సంబంధించి వారి ఒప్పించగలుగుతారా? ఇది దానికి నిజానికి ఈ రోజు బల నిరూపణకి కూడా సంబంధం లేదని చెప్పాలి. వారు రాజీనామా చేసినప్పటికీ వారిపైన అనర్హత వేటు పడినప్పటికీ కూడా ఇప్పుడు అసెంబ్లీలో ఉన్నటువంటి బలాబలాల్లో పెద్దగా తేడా వచ్చేటటువంటి అవకాశం లేదంటే ప్రభుత్వ మనుగడకి ఆ ఎమ్మెల్యేల రాజీనామాలకి అనర్హత వారి మీద అనర్హత వేటు వేసేందుకు సంబంధం లేదనే చెప్పాలి. ఈ విషయాన్ని కూడా స్పీకర్ స్పష్టంగా నిర్ధారించుకున్న తర్వాతే వాళ్ళు ఒకవేళ రాజీనామా చేసినప్పటికీ కూడా కాంగ్రెస్ జేడీఎస్ సంకేతానికి తగినంత వాళ్ళు ఇంకా నిర్ణయం తీసుకోలేదంటే 15 మంది వాళ్ళ పదవులను పణంగా పెట్టినట్టే అనుకోవాలి. ఇంకా రాజ్యాంగ ఎమ్మెల్యే పదవులకి అంటే రాజీనామాని అంగీకరిస్తే కనుక వాళ్ళు నెక్స్ట్ గవర్నమెంట్ లో వెంటనే ఇమీడియట్ గా బీజేపీ ప్రభుత్వానికి అనుకూలం అంటే బీజేపీ ప్రభుత్వం ఇది వాళ్ళ ముందున్న దారి అనుకోవాలి. అంతేగా? థ్యాంక్ యూ వెరీ మచ్ కృష్ణ.